เอาละครับ ตอนนี้ก็ โอ้ ตะเพียนได้แล้ว ใส่ โชว์ตัวหน่อย ตะเพียนน่ะ จักเซน โอ้โห มันเป็นน้ำ ตะเพียน 7 เซน ไป สวัสดีครับผมพี่น้อง มื้อนี้พามาเลาะคลองครับ ยามดาง สองปาก มื้อนี้ใส่ไว้สองปากครับ ปาก 7 เซนกับปาก 6 เซนครับ เดี๋ยวลงไปเบิ่งกันพี่น้อง พันอ่อนอยู่ข้างล่างครับ พันอ่อนจะเป็นคนลงงมครับมื้อนี้ พันอ่อนลงงมเด้อ ฮะ ลงงมเด้อมื้อนี้ เออ ต้องสองคนนะครับ เดี๋ยวนะครับ เดี๋ยวไปยาม 6 เซนกัน แล้วค่อยไปเบิ่ง 7 เซนครับ ไปครับผม ไปครับ ในเวลาลุยแล้วบัดนี้ มันทันเดี๋ยวลงน้ำขึ้นหนาวไอ้แท้พันอ่อน โอ้ น้ำบ่เย็นปานใดวะ เห็นอยู่แล้วอันที่แรก บ่เย็นปานใดน้ำ ไป นี่บ่เย็นปานใดเลยนะ บ่เย็นปานใดพี่น้อง พันอ่อนลงมากัน นะครับ ของยังไงพูน ยังใส่เพิ่มก็ใส่นี่แหละ ใส่ขึ้นในพุ่น เดี๋ยวช่วงบ่ายๆ หาดางมาใส่เพิ่มอีกปากหนึ่ง ปอด ปอด เย็น เอ้ย ยามดาง ยามดาง ติดยังนะ ติดไม่ มื้อนี้มายามซื่อๆ ครับ บ่ได้กู้กลับนำพี่น้อง ยามไปเรื่อยๆ มันได้พันอ่อน เบิ่งช่วงมันเหรอ มีจัดเด้อ มีจัด ติดอยู่ตัวหนึ่ง ติดแล้วเด้อ นี่ โอ้ ตะเพียน ไปเบิ่งไกลๆ พี่น้อง โอ้ย ไปครับ อุ้ย อุ้ย เย็นกว่าน้ำตู้เย็นหน่อยนึง เพี้ยนหน่อยเนาะ เพี้ยนหน่อย รีบเอาแนวใส่ปลามาน้ำ เลยห้อยแงกไป ใส่พันอ่อน โอ้ย ลืมเอาแนว เตรียมไว้อยู่มื้อเช้าเนี่ย ลืมเอาใส่กระเป๋ามานำกัน ปลา 5 เซนเท่านั้น หูดฟืดออกเลยแล้ว ใส่ยากครับวะ เดี๋ยวพันอ่อนห้อยแงกกันครับ ตัวแรกแห้ง สมเงียบซีรีส์แต่พันอ่อน ของเดียวกันกับที่ใส่มื้อนั้นครับ ไปครับ เดี๋ยวไปแบบไวๆ เลยครับ จับได้ปากสอง เอาล่ะพี่น้อง ปากแรกได้ตัวเดียวครับ โหโหลเลย โอ้ เนี่ย ปากสองลืมต้องเคลียร์ใหม่นะ เด้ ทั้งหน้าเนี่ย เนี่ย เออ หน้าเนี่ย ไปครับ แล้วครับ หลังที่สอง ติดไม้เว้ย ติดอยู่ข้างใต้พุ่นเถอะ ติดอยู่พื้น เฮ้ย ตัวปลา นี่ โอ้ ตอง เอาไปขึ้นโคไปกัน มือเอาแนวใส่มานำ สอดแหย่ได้มั้ง ห้อยได้ปะ ห้อยได้อยู่ปะตอง แหย่คมๆ เนี่ย แหย่มันบาดมือเนี่ย โอ้ย มันบ่ห้อยบาดหรอก มันแบบแหย่คม นี่ครับ ตรงกระดูกข้างแก้มมันนะ นี่ หม่องนี้คม หม่องนี้ก็คมมั้งนี่ ไป ไปต่อ ตัวแรกแห้งมัน ตัวสองแล้ว มัด แล้วจะมัดปะท่าน แก้ยาก ท่านก็บ่หลุดหรอก มาใหม่ข้างหลังมาตึงดึกอยู่ เลือกเอาไว้พุ่นแล้วจังสิได้ปลดอ่ะ อย่าซีเรียสเลย ไปแบบไวๆ อีกครับพี่น้อง เอาละ เก็บกระตองแล้วครับพี่น้อง 7 เซน เซน มาเรียบร้อย สองตัว สองตัวแล้ว ไป ไปต่อ โอ้ย ขนาดแดดออกได้มาสวยๆ ครับ 2 โมงอยู่ 3 โมง 15 องศา ขึ้นมา 2 องศาเด้อ จากเมื่อวานนี่ เตะงามไหม ช่วงหลังนี่ปลาบ่ค่อยมีหลายปานใดเนาะ สู้ช่วงหน้าบ่ได้ หน้าใหม่ทางล่าง หน้าใหม่ก็เลย ปลาบ่ค่อยมี นี่เป็นพวกปลาตอง ปรากฏว่าติดตรงนี้ เสียแขนหลุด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 ปลาตอง ปลาตองเลยหลายแขน มาผู้เดียวตื่นยอดนี่เด้อ คันมาผู้เดียวเนาะ ว่าเดี๋ยว ผูกไว้อีกทีเดียว ตัวหนึ่งอะ ไปยังวะ ตายวะ บ่ตาย ไปยัง ขาวหัวลุ้น ปลาขาวหัวลุ้น อ้วนตุ๊บเลย เสีย นี่ ปลากำลังมัน หยาบๆ นี่แหละ เพื่อน ปลดก่อน เข้าไปพันเนี่ย ตามหมด ปลาขาวหางจุด ปลาขาวหัวลุ้นเลย นี่แหละ ปลานี่แหละแซ่บ ก้างหน่อย ก้างหน่อยนี่อะไร มันๆ ครับ กินกับข้าวไหม้พอดีเห็นป่ะ ข้าวไหม้ปลามัน ย่าง แซ่บๆ พี่น้อง เช็ดเจียวใส่น้ำหนึ่งเลย เลย คุณน่ะ นี่แหละ สองตัวติดคู่กันเลยเต๋อ คู่กันเลย โอ้ ตัวหนึ่ง ตะเพียนตัว พี่น้อง ปลาตะเพียนครับ ตะเพียนถึง 7 เซน เป็น 7 เซนครับ มึงดู ตัวงาม อ้วนๆ นี่คันเฮาใส่กอไผ่นี่ก็ได้ ได้อยู่ นี่ เปียก เปียกออกไป เอ้ย เขาถ่ายอยู่พี่น้อง ใส่อ้อมกอไผ่ไป ปลาตะเพียนกับปลาตอง ปลาตะเพียนอ้วนปึกคือกันเนาะ อ้วนปุ๊บ หลัง 7 เซน 6 เซนบ่ค่อยถืกว่ะ มาทั้ง ปลาน้อยมันบ่มี มาทั้งเนี่ย นี่แหละแนวมันปลดยาก ก็ปลดปลาตองนะ บ่ได้ บ่ได้ ปลดไปปลดมา ปลาตะเพียนสิหลุด ปลดไปมาปลาตะเพียนหลุดหนีเลย เอาปลาตองกัน ปลาตองปลดง่าย เฮ็ดเมนูนึ่งจิ้มแจ่วเนาะ ปลาตะเพียนเนาะ เนาะ นึ่งใส่ผัก มันดีเลยพี่น้อง นั่นๆ เฮ็ดแจ่วส้มๆ นึ่งดีๆ ไปครับ เดี๋ยวให้พันอ่อนปลดก่อน ละครับ ตอนนี้ก็ โอ้ ตะเพียนได้แล้ว ใส่ โชว์ตัวหน่อย ตะเพียนน่ะ 7 เซน โอ้โห คุณพี่น้อง ตะเพียน 7 เซน ไป ยังอีกหน่อยหนึ่ง ยังอยู่ประมาณวาหนึ่ง วาหนึ่ง อยากมีลุ้น วาหนึ่งที ห้อยแค่ตอนนี้บ่ มีลุ้นไหม เดี๋ยวเอา บ่ เบิดแล้ว จัด ไป ขึ้นโคกเขา โอ้ย ขึ้นโคกกันพี่น้อง โอ้ เป็นฟองเลยแต่พานั่น เป็นพวงเลย นี่เนาะ ปลาตะเพียน ปลาตองไก่ เปิดปลาตอง ปลาตอง ตองซื่อ บ่ทันได้ไก่เด้อ ยัง ขาวหัวลุน ปลาขาว หางจุด นี่เนาะ ตะเพียน ไซส์ 8 เซน ไข่อุ่นๆ กลาง 7 เซน ตะเพียนน้อย อุ่นๆ แน่นอนแหละ เอาละครับพี่น้อง หมานอยู่มื้อนี้ หมานอยู่มื้อนี้ พอได้อยู่ คลิปนี้เอาไว้ส่ำนี้ก่อน คลิปหน้าพ้อกันใหม่ สวัสดีครับ สวัสดีครับ อย่าไล่เด้อ ปลาบ่ได้เอามา โอ้ย ส่ำนี้ห้อยนี่กำลังพอดีแล้ว กินแซ่บคือเก่า บ่ได้ใส่เกียร์ไว้ โอ้ย นี่พวกเดียวขาดนะ บ่ได้เอ็กตัวนึง